176세대 가까이 됩니다. 이후 줍줍 아파트로 나올 가능성이 있는 곳이죠. 몰라서 속지 말자, 부동산 정보를 알기 쉽게 가르쳐주는 부동산 캡틴입니다. 오늘 이 영상에서는 곧 있을 과천 린 파밀리의 아파트에 공공분양과 신혼희망타운의 청약정보, 입지 분석, 시세 분석, 줍줍 아파트까지 완벽 정리해 드리겠습니다. 먼저 과천 린 파밀리의 아파트의 공공분양입니다. 경기도 과천시 가련동 일원 과천지식정보타운 S8 구역에 공급되는 린 파밀리에는 총 659세대 중 318세대는 공공분양, 나머지 341세대 중 227세대는 신혼희망타운으로 이번에 분양됩니다. 나머지 114세대는 행복주택으로 추후에 분양됩니다. 2024년 4월 입주 예정이며 투기과열지구, 청약과열지역, 분양가 상한제 적용지역입니다. 이번 공공분양에 당첨될 경우 21년 8월 31일부터 10년간 전매 제한과 재당첨 제한이 적용됩니다. 최초 입주 가능일부터 5년간 거주 의무가 있습니다. 그래서 얼마 전 줍줍 아파트로 나온 DH 개포자이와는 다르게 입주 후 전세를 놓을 수가 없습니다. 분양 일정은 8월 23일 특별 공급을 시작으로 24일 1순위, 25일 2순위 청약이 청약홈 홈페이지에서 진행됩니다. 당첨자 발표는 8월 31일 개별 조회가 가능합니다. 공급 대상은 전부 전용 면적 84제곱미터입니다. 평으로는 34평이죠. 공공분양 총 318세대 중 특별 공급은 266세대, 일반 공급은 52세대입니다. 분양 가격을 살펴보면 7억 8,670만원부터 8억 7,260만원까지 있습니다. 평균 8억 2,556만 7천원이고 평당 2,428만원입니다. 여기에 발코니 확장이나 시스템 에어컨 등 옵션을 포함하면 거의 9억이죠. 아무리 과천이라고 해도 공공분양인데, 그럼 청약 조건부터 알아볼게요. 먼저 신혼부부 생애 최초 노부모 부양 특별공급과 일반 공급은 과천시에 2년 이상 거주한 사람에게 30%, 경기도에 20%, 기타 지역 수도권에 50% 공급됩니다. 19년 8월 13일 이후 과천시나 경기도에 거주해야 하죠. 그리고 과천시 2년 이상 거주자는 30%에서 낙첨될 경우 20% 물량에서 경쟁하고, 그래도 낙첨되면 기타 지역 50%에서 경쟁하는 겁니다. 따라서 과천시 거주자가 제일 유리하긴 하죠. 다자녀 특별공급 지역 우선 공급 기준도 먼저 50%는 경기도에, 나머지 50%는 기타 지역 수도권에 우선 공급합니다. 다만 경기도에서는 과천시 2년 이상 거주자가 경기도 다른 지역 거주자보다 우선하죠. 자산 요건과 소득 기준은 다자녀, 노부모 부양, 생애 최초, 신혼부부 특별공급 신청자에게 적용됩니다. 이건 사업주체에서 일괄 조회하나 소득심사를 위해서는 개인정보 제공 동의서를 제출해야 합니다. 나중에 부적격 당첨되지 않으시려면 미리 확인하시는 게 좋습니다. 먼저 다자녀 특별공급입니다. 총 31세대가 공급됩니다. 입주자 모집 공고일 기준 3명 이상의 만 19세 미만 자녀를 둔 무주택 세대 구성원으로 입주자 저축에 6개월, 6회 이상 납입되어야 합니다. 당첨자는 먼저 세대수의 50%는 경기도 거주자에게 공급됩니다. 여기서 과천시 2년 이상 거주자가 우선되죠. 낙첨될 경우 서울, 인천 거주자에게 공급된 50% 세대를 갖고 다시 경쟁합니다. 배정 기준표로 높은 순서대로 당첨자를 결정합니다. 다음엔 노부모 부양 특별 공급입니다. 입주자 모집 공고일 기준 경기도, 서울, 인천에 거주하면서 만 65세 이상의 직계존속을 3년 이상 계속하여 부양하고 있는 무주택 세대주로 입주자 저축에 가입하여 2년경과 24회 이상 납입하여야 합니다. 자산 보유 기준과 소득 기준을 모두 충족시켜야 하죠. 3년 이상의 기간 무주택 세대 구성원으로서 저축 총액이 많은 분이 당첨됩니다. 참고로 노부모 부양 특별공급 1개, 일반 공급 1개 중복 신청이 가능하나 특별공급에 당첨되면 일반공급 당첨자 선정에서 제외됩니다. 특별공급 신청자 본인 외에 다른 세대 구성원이 일반공급에 중복 청약 시 당첨될 경우 모두 부적격 처리됩니다. 이번엔 생애 최초 특별공급입니다. 총 79세대가 공급됩니다. 수도권에 거주하면서 6가지 조건을 모두 갖춘 분 중에서 세대수의 70%를 소득기준 100% 이하인 자에게 우선 공급합니다. 청약 경쟁을 할 경우 추첨으로 당첨자를 선정합니다. 다음은 신혼부부 특별공급 95세대입니다.
신청 자격 4가지를 모두 갖춘 분 중에서 소득에 따라 비율을 나눠서 공급합니다. 경쟁이 있는 경우 가점 항목 다득점 순으로 선정하지만 동일한 경우 추첨으로 당첨자를 결정합니다. 끝으로 일반 공급 52세대입니다. 신청 자격 조건을 모두 갖춘 분 중에서 2년 이상, 24회 이상 입주자 저축에 납입한 분 중 세대주를 1순위로 합니다. 당첨자 선정 방법은 3년 이상의 기간 동안 무주택 세대 구성원으로서 매월 최대 10만원까지 인정되는 분 중에서 저축 총액이 많은 분이 우선 당첨됩니다. 이번엔 린 파밀리의 아파트의 신혼희망타운 부분입니다. 앞에서 본 공공분양은 청약홈에서 청약이 진행되지만 공공분양 신혼희망타운의 경우 LH 청약센터에서 진행됩니다. 일정과 공급면적, 수익공유, 모기지 등에서 차이가 있죠. 그럼 자세히 알아볼게요. 먼저 일정입니다. 8월 31일 10시부터 9월 1일 오후 5시까지 진행되며 9월 15일 당첨자를 발표합니다. 공급 세대수는 전용 면적 55제곱미터로 227세대가 분양됩니다. 평으로 따지면 22평 정도 됩니다. 재당첨 제한 10년, 전매 제한 10년, 거주 의무 5년은 동일하게 적용됩니다. 분양 가격은 5억 2,050만원부터 5억 6,700만원까지 있습니다. 평균 5억 4,215만원이고 평당 2,357만원입니다. 옵션을 포함하면 거의 6억이죠. 신혼희망타운의 경우 특징적인 것이 전용 수익공유형 모기지 상품에 가입해야 합니다. 연 1.3% 고정금리가 적용되긴 하지만 대출 비율에 따라 최대 4억까지 자녀 비율, 기간 등을 따져서 만기 상환 시 감정평가 기준에 따라 시세 차익을 상환하는 것이죠. 신혼희망타운은 1단계 우선 공급 물량 30%, 2단계 자녀 공급 물량 70%, 각 단계별로 과천시 30%, 경기도 20%, 2년 이상 거주자, 기타 수도권 50%로 배분해서 각 단계별로 가점제, 합계, 다득점 순으로 신청하고 동점 시에 추첨합니다. 우선 공급과 자녀 가점표에 차이가 있으니 확인해보세요. 그럼 입지와 환경을 살펴볼게요. 과천 지식정보타운에 건설되는 린파밀리에는 기본적으로 과천이 기존에 갖고 있던 인프라를 공유합니다. 정부 과천청사역과는 거리가 있지만 24년에 4호선 과천지식정보타운역이 개통될 예정입니다. 그리고 초등학교 부지도 주변에 예정되어 있죠. 하지만 입주 시기에 맞춰서 교통과 학군이 조성될지는 미지수입니다. 이곳은 짚고 넘어가야 할 입지적 문제가 비행기 소음과 고가도로 문제가 있습니다. 먼저 과천시에서 비행기 소음이 들린다 안 들린다의 논란이 있는데요. 제가 정확히 보여드리겠습니다. 실제 김포공항 민항기의 항로입니다. 그림을 보시면 빨간색으로 표시된 곳이 과천 부근입니다. 엄밀히 얘기하면 안양의 삼성산 부근이죠. 이때 비행기 고도가 2800피트, 미터로 표시하면 853.44m입니다. 오른쪽 지도를 보시면 김포공항에 들어가는 비행기 항로를 간략하게 표시해 보았습니다. 과천지식정보타운 위를 스쳐 지나가고 기존 과천시가지는 통과하지 않습니다. 그래서 과천시 비행기 소음에 대해서 논란이 생긴 거죠. 실제로 이 정도 높이면 사진에 보시는 기종의 경우 지상에서도 소음이 들립니다. 사람에 따라 다르지만 이런 기종은 안 들릴 수도 있죠. 다른 부분은 고가도로 문제입니다. 지도에 표시된 곳을 살펴보면 이렇게 앞으로 고가도로가 지나갑니다. 방음벽이 되어 있고 거리가 있어서 소음 문제는 크지 않지만 조망권이 문제될 수 있죠. 그림에서 보시면 804, 805동의 경우 신혼희망타운이 배치됩니다. 조망에 문제가 되는 곳이 803, 804동인데요. 그래도 다행인 건 뒷베란다에 위치한다는 겁니다. 물론 청약 당첨 후 동호수는 추첨으로 진행되는 부분이라 이 부분은 참고만 하시면 됩니다. 이번 청약에 대해 신중하게 생각하셔야 하는 이유 중에 하나가 대출 문제인데요. 참고로 표에서 보시면 노란 부분이 7월 1일부로 개정된 내용입니다. 그리고 분양가가 9억을 초과하면 투기과열지구인 과천은 대출이 불가능합니다. 다행히도 분양가가 9억을 넘지 않으니 현재는 대출이 가능하죠. 문제는 밑에 보시면 시세가 15억을 초과하면 추가 대출이 불가능합니다. 물론 감정평가를 통해 시세를 산출해서 최종적인 금액이 나와야 정확한 내용을 알 수 있습니다. 감정평가할 때 보통 신규 분양 아파트의 경우 과거 시세가 거의 없기 때문에 보는 것이 분양가와 주변 아파트 프리미엄을 확인합니다. 무턱대고 어느 한 곳의 은행만 시세를 낮춰서 대출을 진행할 수 없고
감정평가에서 산정 요인에 대한 근거가 명확해야 하기 때문에 어디 한 곳의 감정평가법인만 가격을 조절할 수도 없죠. 따라서 대출 부분에 대한 리스크는 피할 수 없는 문제입니다. 그럼 주변 아파트의 시세를 확인해 볼게요. 주변 아파트 중 실거래 가격이 존재하는 아파트를 살펴보면 평당 평균 4,716만원에서 6,047만원으로 평균 5,237만원이죠. 지정타운의 평균 분양가격이 2,343만원이고 림파밀리의 평균 분양가격은 평당 2,393만원으로 평당 2,844만원 차이를 보입니다. 이번엔 신규 분양 아파트의 호가와 비교를 해보겠습니다. 여기서 호가는 부동산 시장에서 매도인이 부르는 가격으로 실제 거래된 가격은 아닙니다. 평균 호가는 평당 평균 6,046만원으로 지정타운과 림파밀리의 분양가격 평균보다 평당 3,703만원, 2.58배 높습니다. 과천 지정타운과 림파밀리의 분양가격이 분양가 상한제 적용으로 가격이 저렴하지만 역계통과 인프라가 구축되면 기존 과천시의 시세를 따라가겠죠. 전매 제한과 거주 의무가 있지만 큰 시세 차익이 예상되는 부분입니다. 결론적으로 과천의 입지 환경을 공유하는 만큼 높은 시세 차익이 기대됩니다. 다만 전매 제한과 거주 의무로 시세 차익을 수익화하는 데 시간이 걸릴 것입니다. 비행기 소음과 고가도로 조망에 대한 아쉬움과 대출에 대한 리스크가 있지만 높은 경쟁률이 예상됩니다. 과천 지정타는 높은 경쟁률로 인해 부정청약 소송 진행 중인 곳도 176세대 가까이 됩니다. 이후 줍줍 아파트로 나올 가능성이 있는 곳이죠. 그럼 모두 부동산 부자 되세요. 아무나 부동산 전문가가 되는 그날까지 계속됩니다. 부동산 캡틴.